এ সুমি, তোর দুলাভাইরে দেখছস নি? দেখান কইছিলাম আজকে শপিংও যাইতাম। আল্লাহ, তাইন সকালে আটাত গেলে মেম্বারর দোকান চা না খাইলে আইন নি, কও চাইন। আমার মাইদে এজন দেখি, কই যাইতায়? কুনুবায় বারইছো না কিতা? দেখছাইন, মিজাজটা যেনে খারাপ অয়। একবার যাইতাম বারইয়াতে বুড়া আগেদি। ও বা, তুমারে না কইলাম, কুনুবায় বারইয়া যাইতে অইলে আগেদি ফরতায় না আইয়া। কেনে বেটি, আমি আবার কিতা করলাম? কিচ্ছু করছো না নানি, তুমারে দেখিয়া যতদিন বারইছি অতদিন অলক্ষী লাগছে। ও আচ্ছা, আমার ভুল অই গেছে রে গো মাই, তুমি তাইন যে বারইয়া যাইতায়, ইখান তো আমি জানি না। ও আচ্ছা, এরে বা, তুমারে কিতা আগে থাকি কওয়া লাগবো নি আমরা অমুক দিন বারইমু? কেনে, তুমি কিতা ই বাড়িত থাকো না নি? থাকি বেটি, অইলে। অইলে আবার কিতা? আচ্ছা, অত গরম কিতা? গরম অইবা না নি? কুনু বেটি বারইয়া যাইতা, তুমি গিয়া বই রইলায় মেম্বারর দোকানো। ও আচ্ছা আচ্ছা, আমি ভুলি গেছলাম। তুমি তো ভুলবায়ও, আমার কুনু কথা তুমার মাথাত থাকে নি? আফা, দুলাভাই, যাউক্কাতে, কেশগুনতা লইয়াউক্কা। ওই, যাইয়ার, এরে হুনো, আমার হালিরে লাল একটা ড্রেস কিনা দিও, সুন্দর দেখি। অইছে, আর তেল মারা লাগতো না, চুপ করি যাও। আচ্ছা আচ্ছা, দাঁড়া, ধৈর্য ধরো। কিতা বা, তুমি ইনো খাড়াই রইলে কিতা লাগি? না, যাইরাম গো মাই। ইবায় কই যাও, সান্দু? ঘরো যাইয়ার বেটি, বাক্কা কাম জমাইল। জি না, তুমি একটা অপয়া। তুমি আমার বাড়ি থাকি বারো, আমরা গিয়া হারলে পরে তুমি বাড়িত আইবায়। ও আচ্ছা, আচ্ছা, যাইরাম গো মাই। যাও, যাও। ও ভালা অইছে, উচিত শিক্ষা অইছে। বুড়ারে দেখলেই আমার রাগ। আচ্ছা, বাদ দেও। তুমার বুড়া কইতে? ভাইসাব, ইনো আসা কিতা অইলো? আমরা তো মনাইর কেরামতি এখনো দেখছইন না। আসাম, তুই এমন বাউগে মাতস, যেমন তুই আগর জমানার বউত বড় সুদখুর আছলে। যাও রে বা জুনেদ ভাই, তুমি অইলায় কি আমার হদ্র বড় ভাইর লেখান। ইনো দুখান মাত মাতলাম, বড় কিতা করিলাম, কও চাই। কমিশন যে নেস, ইখান কে কইতো? কিতা? এরে জুনেদ ভাই, হুনো চাই। আইতো দেখি তুমি পয়সার মাত তুলিলায়। তুমার অতা 2-4 হাজার টেকার লাগি আমি মনাই টেকাত নি? না বে, হিখান নায়। তে আর কুনখান কইরায়? কইয়ার আক্কেল আলীর গেছে যাইতে কুন সময়? না, অউ তো তার গেছে যাইতাম আছলাম। এরে জুনেদ ভাই, ইগুর কাছে কত রইছে? হে তো মাসে মাসে কিস্তির লাখান দেয়, 2.5 লাখ দিছে, আরো 1.5 লাখ বাকি। আর বাড়বো নি মনো করো? কিতা কইতে চাইরে? না কইয়ার, তার চাচায় নিছইন টেকা 1.5 লাখ, দিয়া হারছে 2.5 লাখ। ইবায় দেখি 1.5 লাখ জাগাত রইলো। হুর যা, মূল তো জাগাত থাকবো, ইগুইন্তে মাসে মাসে লাভ দের। ওই, ওই, লাভ, লাভ, লাভ। এরে ভাইসাব, হুনউক্কা। তে এক কাম করউক্কা, আপনে বাড়িত যাউক্কা, আমি আক্কেল আলীর বাড়ি এক মুখ করি দিয়া। যাউক্কা বাড়িত। যাই, তাইন দেখি। এ দেখো, কুনটা নি? তুমি দেখি কুনটা মাতো না? মাতার কুনতা নাই গো ধন। পুরান আমলি একটা গান তুকাইরাম, মনো অর না। এরে, আমি কিতা অলা মরতাম নি? বেমারে বেমারে। মরণ আইলে হকলরউ আখতা বাত্তি লিমি যিবো, সবউ যাইবাগি, তুই একলা না। এরে গো, আমার জানে আর জারের না, আমারে একটু ডাক্তরখান দেখাও না। ইতা আমারে কইয়া লাভ কিতা? 2 টেকার বেটা নায় আমি, ইতা আমারে হুনাইস না, তোর ফুয়ারে ক। তারে আর কিতা কইতাম, হেরে কইলে তো আমারে কুদাম মারি উঠবো। কিতা গো? কারে কিতা কইতায়? ও বেটা, তোর মা বেমার, দেখাস না এগু ডাক্তর। ডাক্তর দেখাইতে দেখাইতে তো ঘর ইখান ফার্মেসি বানাইয়া রাখি দিছো। ইতা বাদ দেও, ইতা খাওয়াইতা নায়। তো তুমার খিয়ালো কিতা বেটি অলা মরতা নি? কেনে? তুমি কিতা লাগি আছো? তুমি পারো না নি বেটিরে ডাক্তর দেখাইতায়? ডাক্তর দেখাইতাম? কেশ কিতা আমার আতো দিছো নি? হ্যাঁ, মারতে তো পয়সা লাগে না। ই সংসারটা কিলা চালাইরাম একমাত্র আমি জানি। আমি না করছলাম রে বা 100 বার, বেটারে দুবাই পাঠাইবার কুনু দরকার নাই। সুদে টেকা আনিয়া বেটারে পাঠাইলায়। এখন বেটায় সুদর 5000 টেকা দে, আর কুনু টেকাও দে না। ইস, প্রত্যেক মাসো বড় চাচায় 10,000 টেকা পাঠাইন, জুনেদরে 5000 দিয়া 5000 থাকে। আর তুমি যেরা আমরারে ডাইল আর আলু খাওয়াইরায়, 5000 টেকা তো খরচ অওয়ার কথাও নায়। তার মানে কিতা কইতে চাইরে তুই? আমি চুর নায় নি? তে তুই চালাস না কেনে 2 মাস? চালাইয়া দেখ। চুরর চুর। চুর কইও না, চালাইতাম পারতাম না নি? তে টেকা কত রইছে অগুন দেও। কিয়র টেকা? হ্যাঁ? বেটা 2 মাস ধরি কুনু টেকা পাঠাইছে নি? চালাও না নিজর তহবিল থাকি। চালাইয়া দেখো কিলা লাগে। ইয়ে মানে? মানে লাম্বা লাম্বা মাত মাতিস না। লাম্বা লাম্বা মাত হকল জাগাত মাতিস না, বুঝছত নি? আর চিল্লাইস না রে পুত, মাইনষে আমারে এমনেও কবিযিবো নে, এমনেও কবিযিবো। হায় রে নসিব, পারলাম না অউ দুই গুন্ডারে কামো লাগাইতাম। খালি আমার ভাই আতর বায় চাইয়া বইতা করি করি। কটাই চাচা, ও কটাই চাচা। ডাকছো নি বাজান? ওবা, দুইও ম্যাডাম তো মার্কেটো, কুন সময় আইবা ঠিক নাই। রান্দিলাইছি রে বাবা, মজা থুড়া কম অইবো। অইবো, অইবো, খাইমু একটু পরে। আচ্ছা, আগে একটু চা বানাও, চা খাওয়া দিলে খাইমু নে। দেখছস নি বেটা কিতা সাধু? কিতা অইলো? তুমরা দিকে আইলা? দুলাভাই, আফার ব্যাগ ছিনতাই অইগেছে। ইন্না লিল্লাহ, ইতা কিতা কও? আমরা গাঁওর ডাকাতি? ডাকাইত তো মিয়া তুমি, ইতা সব তুমি করাইছো। তুলনা, ইতা তুমি কিতা মাতো? ঠিকউ কইরাম। হুনো, সকালে যাইতে সময় থামো, কার নামে কিতা কইরায়? যাও তুমরা রুমো। আমি এর শেষ দেখিয়া ছাড়মু। এই আয় গো। যাও, যাও রুমো। একটা পান চাইলাম, পান দিলা না, তোমার সাথে কিসের পিরিতি? আরে তোমার সাথে কিসের ওরা ভাড়া যায়। মনাই, কি খবর? ভালো আছো? বাকি গেলা বলে তো। বাকি গেলা হচ্ছে, চাচায় 2 মাস ধরি টেকা পাঠাইছইন না। ওবা, লাভ নু বাড়ের। কিতা করমু রে ভাই, বুঝরে তো, আস্তা সংসারটাও আমার টানা লাগে, বুঝছত নি? বেটায় তো দেইন অউ জুনেদ ভাইর 5000 টেকা মাত্র। বিদেশি মানষর কারবার রে ভাই, কফিলে আনি বেতন আটকাইলায়। ছুটলে অবশ্য আইবো টেকা, কিতা কও? হ্যাঁ, ওই, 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 ওই। এরে, জুনেদ ভাইরে একটু বুঝাইয়া কইস, ভাইয়ে তোরে 500 টেকা দিমু নে। ই তো দিবা। এরে, আক্কেল আলী ভাই, সিলেটির খবর কিতা তে? কোন সিলেটি? ওই যে বা, তোমার ছিলামর ভাবির কথা কইরাম। ও আচ্ছা, দোয়া করিস রে ভাই। মোটামুটি সবটা ঠিকউ আছে। অর্ধেক মাত কথা অইযিবো। ভাবি সুন্দর আছইন রে ভাইর বউ। তুই দেখলে কিলা? ইয়া সুবহানি ঘাট, ও আক্কেল আলী ভাই, মোবাইলো নু গুতা মারি দেখাইলায় বা, ভুলি গেলায় নি? ও আচ্ছা, আচ্ছা, আচ্ছা। তে এখন যাইগি? আচ্ছা, যাও আর কি ভাই, সকাল সকাল দিলে বুঝরায় তো। আচ্ছা, ঠিক আছে। আক্কেল আলী রে, শিখায় করের, ব্যাংকে যখন কাপ করি ধরবো, তখন আর ছুটার টাইম পেতে না। শালা চুটিয়ে লাল করে দিব, শুনছে নি, শুনলে আবার মার। ও ভাই, ও ভাই, ও ভাই, কিতা কইছো? ও ভাই, ও ভাই, ও ভাই, কিতা কইছো? ও ভাই, না কইছি কি? হ্যাঁ? তুমি কেন শুনছো রে? চুটিয়ে কিতা কইছো? কইছি চুটিয়ে তুমি ছিলামর ভাবির লগে প্রেম করবা। টেকা পাইতে পাইতে আবার যদি এখন যদি গাইল দেওয়া শুনে, যাও বে। যাও। বিস্কুট মানুষ। আর ভাই, চালবানি, মায়ের মজাত দিদি। উমা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি কেনে বাবা? বাড়িঘর নাই, পাইলে খাই, না পাইলে রাস্তাত বইয়া ঘুমাই। আমার তো নাই বাড়িঘর আছে, ইগু তো দেখিয়ার আমার থাকি আরো বড় অসহায়। কিতা বা, কিতা চিন্তা করো? না রে পুত, কুন্তা নাই। মুরব্বি, তুমি কান্দো কেনে আমারে কও চাই? দুঃখে রে পুত, বুক ভরা দুঃখ। ও চাচা, তুরাতা শেয়ার করো চাই রে বা। কিতা স্বীকার করতাম রে মনা? শিকার নায় বা, শেয়ার। আচ্ছা রবো, কও চাই তুমার দুঃখটা কিতা? বেশি কিচ্ছু না, দুখ উঠছে। আল্লায় কেনে গরিব বানাইলা, গরিবর লাগি মানষর বাড়ি কাম করি। ধনী অইলে তো মানষর বাড়ি কাম করা লাগলো না অনে। তার মানে তুমি মানষর বাইরে বাইরে কাম করো? অয় রে পুত, কামলা। ওবা, এক কাম করো, ব্যবসা একটা দিলাও। নাই রে পুত, ব্যাংক খালি। ওবা, টেকার চিন্তা কইরো না, টেকা আমি দিমু। তুমি দিবায়? কেনে দিবায়? আমারে চিনো নি তুমি? তুমারে না দেখলেও আমার মায়া লাগে। ওবা, অউ নেও, ব্যাগো টেকা 30,000 আছে, নেও গিয়া করি। নেও। টেকা 30,000? ছোট করি ব্যবসা ধরো, আস্তে আস্তে করবায় পারো। কিন্তু তুমার টেকা? কুনুদিন পারো তে দিও, না পারলে দাবি নাই, আমি এখন যাই। ও বেটা, ইগু তো দেখি বেটিন্তর ভ্যানিটি ব্যাগর লাখান। না রে বাবা, এখন পুয়াইন্তে ইতা ব্যাগ ইউজ করে, ডিজিটাল যুগ রে বাবা। যাই গি, ভালা থাকো। ডিজিটাল যুগ? ই ব্যাগ? ইগু তো দেখি আমার তুলনা বেটি। এই, এই চুরা বাচ্চা। না, বাড়িত যাই। দেখরায় নি, ইতা বুলে বেটাইন্তে ইউজ করে। কিতা রে মনাই, কান্দস কেনে? টেকা দিছে না নি কে? না, আমারে আরো চুটিয়ে লাল করি দিছে মারিয়া। এই, তোর বুয়া, তোর ভাই কই আমারে মারলো, আমরা টেকা দে। তুমি আগে আমারে মারলায় কেনে, অখান কও। ই, গিয়ার তুলি মাতস কিতা রে? তোর ভাই আক্কেল আলীর গেছে পয়সা গুজাত গেছি, আমরার পাওনা পয়সা দিতে আমারে আরো কম্বলো চুটিয়ে লাল করি দিছে। বালা করছে। ইতা পয়সার খবর আমার গেছে হুনিয়া লাভ নাই, ইতা সব আক্কেল আলীয়ে জানে। এই বেটাইন, আইতে সময় তো হকলে মিলিয়া খাইছো, মানষর ঋণগুন মারো না কেনে? মনাই ভাই, সুন্দর করি মাতো। ভাইয়ে তো মারছে, আমি রক্ত বার করিলিমু। হুনরা নি তার মাত? এই বাত কিতা কইলাম রে জুয়ান ফুয়াইন, চাচার রুজিয়ে খাইরা, ও বাপর নায়, বড় বড় মাত জানে, ওকর চারটি বড় দিকি তিলতাম। কবিস? ওই মিয়া, বাপর নায় কিলা? তাইন আমার আব্বার আপন ভাই, বাপর লাখান। এই, তা হক দিয়ে তোর জেঠার লাখান, আমার পয়সাগুন তোর ব্যবস্থা কর। এই নিমাজি কু ফুয়া, হুন, এক কাম কর, ভাইসাবর ঘরো কামো লাগি যা, আর কাম করি করি আনি পয়সাগুন হুজাইবে। মনাই, তুই কিন্তু বেশি মাতিলাইরে। ওই আফজলি, মনাইরে চিনস না নি, চুটিয়ে লাল করি দিব শালা। এই হুন, না মাতলে কিতা কমিশন মিলবো নি? তোর ভাইরে কইস সব পারি আমার টেকাগুন দিতে। আরে। দেখরায় নি খবুস কেন? লাগের হেউ আসল সুদুরি। পাইল রে বেটা। কই গো, সুন্দরী? ইখান দেখি তুমি আমারে জিকাও। তুমি কই, হি? আমি তো আছি। তুমার অত গরম লাগে কিতা? তে ঠান্ডা লাগতো নি, হি? কত কষ্ট করি আমি আফারে আর দুলাভাইরে রাজি করাইলাম। তুমার আমার তো কুনু খবরও নাই। আইমু তো। যায় ঝামেলা শেষ করতাম পারলাম না। অতার লাগি আইতাম পারলাম না। কিওর যায় ঝামেলা, হি? আস্তা দিন খালি বাউন্ডারি চক্কর আর খানি। কুন্তা করো নি তুমি, হি? করমু, করমু। তুমারে আনিয়া করমু। হি? মানে কিতা? না মানে কইরাম, তুমি আইলে খাওরা বাড়বো না নি, এমনেও কাম কাজ করমু। এই, তুমি নু কইলায় পাসপোর্ট ওকে, খালি ভিসাটা অইতো। হিকান তো ঠিক আছে, ইয়ে, দুলাভাই কই? আছইন তো, তুমি কথা ঘুরাইরায় কেনে? বাবু, ইলা জেরা করো কেনে, একবারে উকিলর লাখান। চিন্তা করিও না, আমি খুব তাড়াতাড়ি আইরাম। আচ্ছা হুনো। তুমার বইনরে বিয়া দিবার কুনু ইচ্ছা আছে নি? এরে হুনো, আমি মনে মনে ভাবছিলাম তুমার লগে অউ বিষয়টা লইয়া মাততাম। ও বেটা, ও নো বৌমার ব্যাগ। তুমি কই পাইলায়? আচ্ছা, দেখো ভাই, সবটা ঠিক আছে নি? ঠিক থাকবো না নি? গরম পানি পড়ায় আত বদলিছে না। বৌমা, ইটা কিতা মাতো বেটি? মনো করছো আর তো বাঁচা যাইতো নায়, তে বালায় বালায় নিয়া দিলাই। তুমারে কইছলাম না আমি, বেটায় চুরি করছে। ইটা কিতা মাতরায় বেটি? যেগিয়ে ছিনতাই করছে, হে আনিয়া আমার আতো দিয়া গেছে। তুমার গেছে আনিয়া দিয়া গেছে নি? বুঝলাম না। ইনো বুঝার কিতা আছে? যাচিয়া নিয়া চুরে দিয়া যাইবো নি? দিলে তো চুর অগুরে ধরিয়া আনলো নে। চুর? মানে, আসলে? কটাই চাচা, ইটা তো হাছা বা। মাল লই আইলায়, কিন্তু চুররে ধরলায় না। বিষয়টা তো সন্দেহজনক। ওই রে পুত, ওই তো ভালো। আসলে আমার নসিবটাও খারাপ। কিতা, পাইলায় তো প্রমাণ। চুর ইগুরে আজকেউ বিদায় করো। একটা জিনিস আমি চিন্তা কররাম, বেটায় যদি ব্যাগ চুরি করতা, বা করাইতা, তে বেটায় আবার ব্যাগ আইনা দেইন নি? তুমি জীবনেও ঠিক অইতায় নায়। তুমি তুমার চিন্তা করো বইয়া। এই তুলনা, তুলনা। এখন পর্যন্ত 21টা মার্ডার করছি। জেলের ধারে তো গেছি না, খালি রইছে হে বাকি। এই, তুই কে রে? কেন, কেউ নাই বা ভাইসাব। উঠিয়া নাইলে। বড় ভাই, আপনার বাড়ি? বাড়ি তো আছে রে কয়েকটা, তোরে কুন বাড়ির কথা কইতাম, ক চাই? আপনার অতো বাড়ি নি? দেখতে তো লাগে না। এই, ইতা কিতা আমি বানাইছি নি? যার বাড়ি আমার সুন্দর লাগে, মার্ডার করিয়া বাড়ি দখল করিলাই। ও ভাই, আমার তো উড়া তাড়া আছলো, আমি যাইগি। কই যাইতে গি রে? তোর পকেটো তো আমি টেকার গন্ধ পাইলাম। কে কইলো? আমার কাছে একটা পয়সা নাই রে বা। বার করবে নি? না 22 নম্বর মার্ডার করিলিতাম? খাড়াও ভাই, খাড়াও, দিয়া। এই, টপ করি বার কর, টপ করি বার কর। এই, টেকার গন্ধ তো রইছে রে। হগুন বার কর। নাই ভাই, নাই। বার কর। ও ভাই, আমি ডাক্তার দেখাই যাইতাম রে বা ভাই। এই, অউ বডিত বেমার হামাইতো কুনবায় রে? ও ভাই, মুসলমানি দিছলাম রে, ফুটকুনা বান্ধি গেছে। এই, তোর পানি ফুটকুনাটা কিতা আমি কাটি নিতাম নি না বার করতে? জি না, জি না। এ, বার করতে নি না বার করতাম? জি না, জি না, জি না। ধরো। তো যাই গিয়া আমি। যা, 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 ওয়ালাইকুম সালাম, যা, ওয়ালাইকুম সালাম, যা। ও মায়ার টেকা রে, টেকায় মায়া লাগাইছে। মায়ার টেকার এমনই গুণ, ও টেকার লাগি মতো এ করইন খুন। ও মায়ার টেকা রে, টেকায় মায়া লাগাইছে। মায়ার টেকা রে। আইছইন কুন গজব লইয়া, বিয়া করতে অইলে বাক্কা টেকার দরকার, না করমু আমার গেছে টেকা নাই। ও বেটা, তোর মা কাইল আস্তাটা রাইত ঘুমাইছে। কেনে বা? দুজনে দরবার করছো না কিতা? না বেটা, খালি অশান্তি আর অশান্তি। ডাক্তারটা দেখা রে বা। কইলাম তো, টেকা কুনু আইছে না। আমার ডাক্তার দেখানি লাগতো নায় গো, ঘরো খানির কুন্তা নাই রে পুত। তুমার বুঝদারটা কই? পারলো না একদিন বাজার করতো? কইতা কি করতো? কইতে কইতে কাম কাজো কুন্তাত লাগেন। আব্বা, একটা কথা কইতাম আছলাম। ক রে পুত, কিতা কইতে? আমি একটা ফুড়িরে বালা পাই বা। বাড়ি কানো বেটা? বাড়ি অইলো সিলেট শিলাম। বাহ, এমনেও চাইর পেট চলের না, আর এক পেট বাড়াও। আব্বা, তুমার ফুয়ার মা তুমিও। আব্বা এবার হুনতা কিতা? ঘরো খানির কিচ্ছু নাই, তাইন বিয়ার লাগি পাগল অইগেছইন। আইজ ময়নার গায়ে হলুদ, কাইল ময়নার বিয়া। আফজল, তুই কিতা আমার লগে ইয়ার্কি মাররে নি? খুব খারাপ অইযিবো কই দিলাম। ইতা কিতা লাগাইলা বেটায়? আব্বা, তুমি যাইবায় নি বা আমার লগে? আমার শরীলে অত দূর মানতো নায় রে পুত, আফজলরে লইয়া যাগি। আমিও তো ঠেকছি না, কাম কাজ কুন্তা নাই, বিয়া করতাম। আফজল, যদি আইজ আত তুলি না নি, তে তোরে কাজল আউরেও গছতো নায়। আফজল, ইতা কিতা লাগাইছস বেটা তুই? তানরে ক, আমার গাত আত না তুলি, আত দুইওখান কামো লাগাইতা। তুই বড় কামো লাগাই রে। মাসে করে 45,000 টেকা রুজি করলি রে। অতার লাগি তো কুনু কামও কররাম না, বিয়ার নামও লইরাম না। হাছানি, তে অউ আমি যাইরাম, আমার কেউ লাগতো নায়, বুঝছত নি? বিয়া করিয়া লইয়া বাড়িত আইয়া হামাইমু। দেখিস। হ্যাঁ, যাও, যাও, বেকার বেটার গেছে মানষে ফুড়ি বিয়া দিতো বই রইছে। এবলা বাদ দিলা রে, গেছে গি তো। পরর ধনে বেটাগিরি, বিয়া করিয়া দেখতে যাইবো গি হউর বাড়ি। দুইওটা ফুয়া মানুষ অইলা না। এক কাম করো, অউ মুরুগগুন ধরিয়া দেও, বেচিয়া ডাক্তর না দেখাই। লাগতো না ডাক্তর দেখানি, মুরুগগুন থাকলে কামাইবো। ও ভাই, আটো। আও। আও। যাও, গুন ধরো। হ্যালো, আইলে লাঠি দি বাড়িয়ে তার মুড়ি ভাঙ্গিলি বুঝি যা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ও বেটা, তুমি আমরার অউ গাউর ফুয়া নায় নি বেটা? জি অয়, কেউরে তুকাইরা নি? অয় রে পুত, তুকাইরাম। হুনো চাই। চিনছি রবো, ইয়ালা ওলা 7000 টেকা আমারও নিছে। হাছানি, অইলে আমার কুন্তা নিছে না। আমার উপকার করাত লাগি আমারে চুর বানাইয়া গেছে গি হালায়। বুঝলাম না। বুঝিয়া লাভ নাই রে বাবা, পারলে কুন্তার ঠিকানা দে। জানি না বা। ও কিতা কস? ইগু কিতা ই গাঁওর নায় নি? জি না, ইতা আস্তা দুনিয়া ঘুরইন। আর পথে পথে মরইন। মরবো, ফল ভালা অইতো নায়, আমারে ফাটাইছে। কিতা অইছে বা চাচা? কুন্তা নায় রে বাবা, যাইগি। অনো বেটারও অনেক কাম লইলিছে। এরে, হুনো না, তুমারে নানি আমি একটা কথা কইতাম। বুঝলাম, শপিংও যাইতায়। সাবধানে যাইও। দুলাভাই, শপিং নায়, আগে আফার কথাখান তো হুনো। ও, তার মানে অন্য কিছু আছে। কওছাইন কিতা? এরে, সুমিয়ে নায়নি, একটা ফুয়ারে যে ভালা পায়। হাছানি? আচ্ছা, বাড়ি কই? মৌলভীবাজার। তুমি থামো। আচ্ছা, তুমি কওছাইন, কিতা করে ফুয়ায়? ইলা রাগ করি মাতো কেনে? ইয়াল্লা, আমি আরো কইছি আফা দুলাভাই রাজি, কিন্তু এখন ফাটাইলা মাতের কেনে? তাইরে বিয়া দিলে আমার কিতা অইবো? তুমার কিতা অইবো মানে? তুমার কিতা সমস্যা? জানো না, শালি তো অর্ধেক ঘরওয়ালি। মানে? আফা! এই, ও ভাই হুনো। সাবরে কইও আইতা, আগে দেখি, বাদে না বিয়া। Thank you আমার পিয়ারি দুলাভাই। আমি এখনই গিয়া তারে কইরাম। Thank you. আরে, তুমার আবার মন খারাপ কিতা? মা নাই, বাপ নাই, একটা মাত্র বইন আমার। তাইরে বিয়া দিলাইলে থাকমু কিলা? আহা, চিন্তা করিও না, দেখমুনে ঘর জামাই বানানি যায়নি। সত্যি? আমিও নানি মনে মনে অখানউ চিন্তা করছিলাম। আচ্ছা, বও, আমি তুমারে চা দেই। এই, এই, হুনো, হুনো, হুনো। এই রে, আমি ঢং করলাম, সব পাগল। একলা পাইয়া। খালি খাড়াও চাই। জি, জি। ভাই, কুন্তা কইতা নি? আজ 3 মাস গাড়ির টেকা কই, শালার পুত চুটিয়ে লাল করে দিব, পয়সা দে। মনাই ভাই, অউ একটু আগে মেসেজ পাইছি, বুঝছো নি? ব্যাংকর টেকা এই মাত্র হামাইছে, অউ টেকা আনাত যাইয়ার। হাছাউ কইরায় নি? এক কাম করো জুনেদ ভাই, আমরা তো টাউনো যাইতাম, তাইলে তান লগে যাইগি, ব্যাংক তনে টেকা তুলিয়া দিলাইবা, নাইলে তো চলো। না, না, মনাই ভাই, জুনেদ ভাই, তুমি তাইন কষ্ট করতায় কেনে, আমি তুমার তানর বাড়িত নিয়া দিমুনে টেকা। কিওর কষ্ট? আমরা তো টাউনো যাইতাম। আসলে ভাইসাব, ব্যাপারটা অইছে, আমি কুনু ব্যাপার নাই, লল্লই জানাজা শিওর। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। বিপদর উপরে বিপদ, তুমি কে? ইয়াল্লা বড় ভাইসাব, আপনার কাছে তো টেকা রইছে, বুঝছইন নি? আমরার পয়সার অখন কুনু দরকার নাই, জমা থাকউক, যাইরাম গিয়া। হে মনাই, আমার পয়সা? বাঁচিয়া থাকলে জীবনে বহু পয়সা পাইবা, বুঝছইন নি? চলো যাই, গেলে চুটিয়ে লাল করে দিবে। হ্যাঁ, মনাই ভাই, পয়সা লইয়া যাও। চুটিয়ে লাল। হ্যাঁ, মনাই ভাই। ডাকাইত ভাই, আমি আপনারে এখান কথা কই, বুঝছইন নি? এই, এই। আমার কথাখান হুনিলাউক্কা ডাকাইত ভাই। আমার গেছে কুনু টেকা পয়সা নাই, ইতা মিছা মাতছইন, আমারে ফাঁসাইতা করি। এই, আমি ডাকাইত নায় বে, আমি অইলাম ছিনতাইকারী বে। হ্যাঁ? ছিনতাইকারী। ভাইসাব, একবার হারাম অইবো। একটা পয়সা নাই। আপনে মনো করউক্কা আমার হাত নগরর ভাই। হাছা করি কইরাম। অউ আপনার মাথা ছুইয়া কইরাম, একটা পয়সাও নাই ভাইসাব। এই, আমি তো গন্ধ পাইয়ার। জলদি বার করো কইলাম, আর নাইলে মাটিত পড়ি যিবো বর। ভাইসাব, দিরাম, দিরাম, আমারে ছাড়উক্কা, আমি টেকা দিরাম আপনারে। ছাড়রাম তো। ছাড়রাম। মাই গো মাই। ছাড়রাম। লাশ পড়ি যিবো, জলদি বার কর। বার কর। গন। ধরউক্কা। গন। 1, 2, 3, 4, 5, 6000। 6000? জি। এই, আর নাই নি বে? জি না ভাইসাব, আর নাই। ভাইসাব, এখান কথা কইতাম আছলাম, রাখবা নি? রাখবা নি এখান কথা? কিতা কও? বিয়ার মাতো যাইরাম আর হউর বাড়ি। হ্যাঁ। 200 টেকা যুদি আমারে খরচ দিতা, গাড়ি ভাড়া, একবারে খালি অইগেছি। নাই, 200 টেকা নাই। ভাইসাব, মনে অয় আমারে বিশ্বাস কররা না। আমার নাম আক্কেল আলী, কথা দিরাম, আবার যেদিন আপনার লগে দেখা অইবো, আপনার 200 টেকা আমি ফিরত দিলাইমু। আচ্ছা, ঠিক আছে, ধর, আমার কাছে 200 টেকা আছে বাংলা। ধর, গন, গন, 200 টেকা পাইছত নি? জি। সুজা আইট্টা যা, পিছেদি চাইবে না। জি, জি। যা, যা, যা। ধন্যবাদ ভাই। যা। আপনে বড় ভালা মানুষর ঘরর। ওই ভালা মানুষ পাইবে নে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যা, যা, যা। ওরে, তুই আক্কেল আলী নি? হে, ইকু অইলো জাপানি মাল বে, জাপানি মাল। মতই টেকনিকে এই মাল দি কাম লইছে তোরে। ওকে, গুড বাই, যাই। মতই টেকনিকে কাম। আচ্ছা, তুমার আর কে কে আছইন ভাই? জি, আম্মা, আব্বা, ছোট এক ভাই, আর এক বড় চাচা আছইন। তান আওলাদ নাই, দুবাইত থাকইন। আচ্ছা ভাই, তুমি কিতা করো? রাগ করিও না আবার। কুনু চাকরি, ব্যবসা বা কুনু কিচ্ছু? আমি আসলে তেমন কুন্তা করি না। অউ চাচার টেকা পয়সাগুন খালি লাড়াচাড়া করি। অবশ্য চাচায় ভিসা রেডি করিলিছইন আমার লাগি। কুন দেশো যাইতায় তারা? চাচায় কইছইন, পয়লা তান গেছে নিবাগি দুবাই। এর বাদে কইছইন, যত টেকাউ যাউক, আমারে লন্ডন পাঠাইবা। তুমি ইনো কিতা কররায় বা? কই আছলায়? তুই? তাইন আমরার বাড়িত থাকইন, কাম কাজ করইন। কটাই চাচা, তুমি চিনো নি বা তানরে? চিনি মানে? না, না, কামলা বেটায় আমারে কইতা গি চিনতা। আপনার বাড়ি কুন জাগাত পড়ছে? বাড়ি? ও, বাড়ি নাই রে। অউ তানর বাড়িত থাকি আর থুড়া কাম কাজ করি আর কি। কটাই চাচা, কিতা বা, তুমার মন খারাপ অইগেলো কেনে? না রে পুত, অউ ফুয়াগুরে দেখি আমার। অউ দেখো চাইন, বেটায় যেন একটা হালত লাগাইলো। ও বা, তুমি যাও চাইন, যাও ভিতরে গিয়া আমরারে নাস্তা পানি কিচ্ছু দেও, যাও। তুমি থামো। কটাই চাচা, তুমি কুন্তা কইতায় চাইরায় নি? বাবা রে, দুইটা বাইচ্চা মানুষ করতে গিয়া আড়লে পানি করছি, বিয়া শাদি করছি না, দুই ভাতিজারে মানুষ করার লাগি। ইতা কিতা কও বা? শেষ বয়সো দেখলাম ই রুজিয়ে কুলার না, দুবাই যাইমুগি। দলালে দুবাইত কইয়া ফ্লাইট দিল বরিশাল। বরিশাল? অয়, শেষ পর্যন্ত আর বিদেশ যাওয়া অইল না। 1.5 লাখ টেকা মাটি, তাও গেছলাম সুদ করিয়া, সুদর পয়সাটাও আইজ পর্যন্ত দেওয়া অইল না। বাদে কিতা অইলো বা? ভাতিজা দুইজনে তো না খাইয়া থাকতা পারতা নায়। অইয়া লাগলাম দুবাইত কামো, মানে আমার আমজাদ মিয়ার বাড়ি। মাসে মাসে দুবাই থাকি 10,000 টেকা করি পাঠাই। ওই বুঝি মাস শেষ অইলে পাগল অই যাও বাড়িত টেকা পাঠাইতে, নায় নি? আমি টেকা দি কিতা করতাম? আমার তো দুনিয়াত কেউ নাই, আমার অউ দুই ভাতিজা ছাড়া। তুমার ভাতিজানিতায় কিতা কাম কাজ করইন না নি বা? না রে মাই, তারা এখনো হুরু, তারার মা বাপও বেমারি। তা মাত বাদ দেউক্কা, আপনারার লাগি আমি চা নাস্তা দেই। বড় চাচা। কে তুমার বড় চাচা? আমি কটাই মিয়া, ও বাড়ির কামলা বেটা। বড় চাচা, আমার ভুল অই গেছে বড় চাচা, তুমি আমারে মাফ করি দেও বড় চাচা। আক্কেল আলী, আমি ইতা কিতা দেখলাম? ভাইসাব, আসলে আমি সরি। থামো, তুমরা দুই ভাই থাকতে এই বুড়া বয়সে এনরে বিদেশ পাঠাও কিলা? যে মানুষটা সারা জীবন তুমরার লাগি অত কষ্ট করি গেলা, তুমরা তার লাগি কিতা করছো? আজকে উল্টা চিনরায়ও না। আসলে আমরা নিজর স্বার্থ ভাবিয়া বড় চাচারে খালি ব্যবহার করছি। ও বড় চাচা, আইজ আমি কথা দিলাম তুমারে, বাকিটা জীবন তুমারে মাথার উপরে করি রাখমু। না রে বাবা, আমার তো আর বাইচ্চা কাইচ্চা নাই, সব সময় তুমরারে নিজর হুরুতা মনো করছি। কটাই চা, তুমার মতো মহান মানুষরে আমরা অনেক কষ্ট দিছি, আমরারে মাফ করি দিলাইও। ও আমজাদ মিয়া, আমার ভাতিজারে নিয়া আশা করি আইছি। কটাই চাচা, দরকার অইলে আমার হালিরে আরো 5 বছর ঘরো রাখমু, কিন্তু আক্কেল আলী বিদেশ গিয়া পরিবারর আল ধরতে অইবো। আপনে ঠিক কইছইন ভাইসাব। বড় চাচা, আটো। কই যাইতাম? আমার নৌকা ছাড়িয়া যাইতাম, জানে কোন না বেটা। যাওগি কটাই চাচা, আমি 15 দিনর ভিতরে আক্কেল আলীর ভিসা পাসপোর্ট লইয়া আইরাম ইনশাল্লাহ। হাছাউ কইরায় নি আমজাদ মিয়া? ইটা কিতা যৌতুক নি? না বা, ছোট ভাইরে আমি সহযোগিতা কররাম। আপনারারে কইরাম, সব ঘটনার শুরু থাকি শেষ আছে। অইলে দলালে যে কাম করে, এগুর শেষ নাই। বিমান চড়াইবো, অইলে দুবাইত নায়, ঢাকা থাকি বরিশাল।